सॉल्टलेक के सुकांत नगर गेस्ट हाउस में देह व्यापार का आरोप, 2 गिरफ्तार। एक आरोपी है पूर्व मंत्री सुजीत बोस का करीबी। कोलकाता के सॉल्टलेक के सुकांत नगर इलाके में एक गेस्ट हाउस में कथित तौर पर देह व्यापार चलाने और नाबालिग लड़कियों से अनैतिक गतिविधियां करवाने के आरोप में पुलिस ने 2 लोगों को गिरफ्तार किया है। वहीं गिरफ्तार आरोपियों में एक नाम सायन दे का है, जिसे पूर्व मंत्री सुजीत बोस का करीबी बताया जाता है। दूसरे आरोपी का नाम अनिर्वाण बताया गया है। मिली जानकारी के मुताबिक सुकांत नगर इलाके के एक गेस्ट हाउस में लंबे समय से कथित तौर पर देह व्यापार चलाए जाने और नाबालिगों को अनैतिक गतिविधियों में शामिल किए जाने के आरोप लग रहे थे। स्थानीय लोगों का दावा है कि उन्होंने कई बार विधान नगर दक्षिण थाने में इसकी शिकायत भी की थी, लेकिन आरोप है कि राजनीतिक पहुंच के कारण पुलिस ने पहले कोई कार्रवाई नहीं की। बताया जा रहा है कि सरकार बदलने के बाद पुलिस की ओर से इस मामले में कार्रवाई शुरू की गई। शुक्रवार को विधान नगर पुलिस की डिटेक्टिव डिपार्टमेंट की टीम ने गेस्ट हाउस में छापेमारी की। इस दौरान पुलिस ने कई महिलाओं और नाबालिग लड़कियों को वहां से बरामद किया। बाद में उनके बयान दर्ज करने के बाद उन्हें छोड़ दिया गया। इसके बाद पुलिस ने गेस्ट हाउस के कथित संचालन और अनैतिक गतिविधियों से जुड़े होने के आरोप में सायन दे और अनिर्वाण को गिरफ्तार कर लिया। दोनों आरोपियों को आज अदालत में पेश किया जा रहा है। हालांकि पुलिस कार्रवाई और आरोपों को लेकर आधिकारिक तौर पर विस्तृत जानकारी सामने आना बाकी है। अभी मामले की जांच जारी है। কেন গ্রেপ্তার করলো তোমাকে? দাদা বিষয়টা হচ্ছে যে যারা অ্যাকিউজড করেছে তারা সাউথ থানায় আছে। আমার ওই গেস্ট হাউসটা আমার কিনা সেটা জানার জন্য নিয়ে এসেছে, কোনো প্রুফ পাইনি। দেখালাম এগ্রিমেন্ট আমার নামে না কিছু না, তাও শুনো না, আজকে নিয়ে যায় দেখি কী হয়। কোথায় ছিল এই গেস্ট হাউসটা? চিংড়িঘাটা মোড়ে। যে ভাড়া দিয়েছে, যে ভাড়া নিয়ে এসে তারা সাউথ থানায় আছে। সাউথ থানায় আছে? হ্যাঁ, আগে থেকে নয়, নতুন। এইখানে দাদা কি কার্যকলাপ চলছিল এবং কাকে গ্রেফতার করা হয়? এখানে সায়ন দেকে গ্রেপ্তার করা হয়েছে। সায়ন দই এই মধুচক্র চালাতো এবং এখানে ম্যাক্সিমাম 2 নম্বরই কারবার হতো। আর ও সুজিত বোসের মানে ডান হাত ছিল এবং আমাদের এখানকার যে প্রাক্তন কাউন্সিলর জয়দেব নস্কর তার একদম ডান হাত খাস লোক ছিল। তার মদতেই এইসব মধুচক্র চালাতো এবং এখানে অনেক প্রমোটারদের কাছ থেকে তোলাবাজি করতো এবং অনেকের কাছে টাকা নিয়ে ফ্ল্যাট দেয়নি, জমি দখল করা, তোলাবাজি করা ওর হচ্ছিল মেন কারবার। হ্যাঁ হ্যাঁ হ্যাঁ, একদম ঠিক বলছেন। সুজিত বোস ওর মাথার হাত রেখেই এইসব কারবার চলতো। কতদিন আগে এসেছিল এই এলাকায়? এখানে 5-6 বছর ধরেই ছিল, কিন্তু বছর 4 ধরেই ওর বেশি এই দুর্নীতিগ্রস্ত ব্যবসা চালাতো। এখানে কি চলতো? এখানে কি চলতো? গেস্ট হাউসে নিচে হোটেল ছিল, খাওয়া দাওয়ার উপরে দোতলায় ওর মধুচক্র চলতো। আপনারা প্রতিবাদ করেছেন? করেছি। আমি বছর 2 আগে থানায় একবার বলেছিলাম, উল্টো থানার পুলিশ আমাকে ধমক দিয়েছিল, বলছে এইসব কোনো কিছুই হয় না। তখন তৃণমূলের রাজ চলছিল, যার জন্য আমাদের গুরুত্বই দিত না এবং এখানে আমরা বলতে পারতাম না। আমরা কোনো কথা বলতে গেলে আমাদের হুমকি চমকি। এখন কি সরকার পাল্টেছে বলে কি তৎপর পুলিশ? হ্যাঁ, তৎপর এখন সরকার পাল্টেছে বলেই এখন তৎপর পুলিশ। আমাদের এখন কোনো কিছু কমপ্লেন করলেই পুলিশ এখন তৎপর হয়ে কাজ করে। আপনার নাম? আমার নাম শান্তনু সরকার, বিধাননগর মণ্ডল 2 এর সহসভাপতি।